ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ދަންނަވަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިޞަލް ނަސީމް، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އާއިޝަތު ޢަލީ، ދައުލަތުގެ ވަޒީރުން، ހުރަވީ ސްކޫލްގެ ޕްރިންސިޕަލް ޢަބްދުﷲ ރަޝީދު، އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ސުހައިލް އަޙްމަދު، މިއަދުގެ ޝަރަފްވެރިން ކަމުގައިވާ ރާއްޖޭގެ ލޮބުވެތި ކިޔަވާ ކުދިން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިއަދުގެ މި އުފާވެރި ޙަފްލާގަ އެއްޗެއް ދެންނެވުމުގެ ކުރިން، މިއަދު މި ފެށުނު ދިރާސީ އާ އަހަރުގެ މުނާސަބަތުގަ ރާއްޖޭގެ ހުރިހާ ކިޔަވާ ކުދިންނަށް، ހުރިހާ ކުދިންނަށާ މުދައްރިސުންނަށާ ތަޢުލީމީ ދާއިރާގަ މަސައްކަތްކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ދުވަހުގެ ހެޔޮއެދުމާ މަރުޙަބާޔާ ތަހުނިޔާ އަރިސްކުރަން. ހަމަ އެހެންމެ މިހާ ފެންވަރު ރަނގަޅު ސްކޫލެއް ހުޅުމާލޭގަ އިމާރާތްކޮށްދެއްވީތީ އެޗްޑީސީއަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މި ސްކޫލް އިމާރާތްކުރުމުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްދެއްވާ، މި ދުވަހަށް މި ސްކޫލް ނިންމާދެއްވި ކަމަށްޓަކާ އިމާރާތްކޮށްދިނުމުގެ ބުރަ މަސައްކަތް އުފުއްލެވި އަމީން ކޮންސްޓްރަކްޝަނަށް، އެ ކުންފުނީގެ އިސް ވެރިންނަށާ މުވައްޒިފުންނަށް އަޅުގަނޑުގެ އިޚްލާޞްތެރި ޝުކުރުވެސް ދަންނަވަން. މީ ހުޅުމާލޭގެ މުސްތަޤްބަލް ބިނާކުރުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅެއް. އަދި ހުޅުމާލެއަށް ހިޖުރަކުރަން ބޭނުންވާ އާއިލާތަކަށް ލިބޭ އަގުހުރި ވަސީލަތެއް ވެސް މެ. ހުރަވީ ސްކޫލް އެ ރަސްކަލަކަށް ނިސްބަތްވާ ދޮންބަންޑާރައިން ފަދައިން ދިވެހި ޤައުމަށް މުހިއްމު ޚިދްމަތްތަކެއް ކުރާނޭ ޒުވާން ޖީލެއް އުފައްދާދޭނެ މުއައްސަސާއަކަށް މި ސްކޫލް ވާނޭ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ސަރުކާރުގެ މައިގަނޑު އަމާޒަކީ ވެސް ރަނގަޅު ތަޢުލީމާ ތަމްރީނު ދީގެން އުފެއްދުންތެރި ޒުވާން ޖީލެއް ބިނާކުރުން. އެކަން ޙާޞިލް ކުރެވޭނީ ތަޢުލީމީ ނިޒާމުގެ ތެރެއިން ނުކުންނަ ކޮންމެ ދަރިވަރަކީ ވެސް ޞައްޙަ އިސްލާމީ ޢަޤީދާގެ މަތީގަ ތަރުބިއްޔަތުވެފައިވާ ޚުލްޤު ހެޔޮ ދަރިވަރަކަށް ހެދިގެން. ކާމިޔާބުކަމާއެކުގަ ދިރިއުޅުމަށް ބޭނުންވާ ފުރިހަމަ ޞިއްޙަތާ ހުނަރާ ޢިލްމު ލިބިފައިވާ ހުރި ކުއްޖަކަށް ހެދިގެން. ހުރަވީ ސްކޫލަކީ ރާއްޖޭގެ އެހެން ސްކޫލްތަކާ ވަރަށް ގިނަ ގޮތުން ތަފާތު ސްކޫލެއް. މި ސްކޫލް ފަރުމާކޮށްފައިވަނީ ވަށާޖެހޭ ތަޢުލީމީ ނިޒާމަކަށް ވަރަށް އެކަށޭނަ ގޮތަކަށް. ވަސީލަތްތަކުގެ ގޮތުގަޔާ ޖާގައިގެ ގޮތުން މިއީ އެއްދަންފަޅިއަށް ކިޔަވާދެވޭ ގޮތަށް ޖަޒީރާ ސްކޫލެއް ހިންގުމަށް ފައްކާކުރެވިފައިވާ އިމާރާތެއް. މިއަދު މި ފެށުނު ދިރާސީ އަހަރުގަ ޕްރީ ސްކޫލުން ފެށިގެން ގްރޭޑް 12އާ ހަމަޔަށް ޖުމްލަ 70,035 ދަރިވަރުން ތަޢުލީމު ޙާޞިލު ކުރަމުން ދާނެ. އެކުދިންގެ ކިޔެވުމުގެ ކަންތައް ފުރިހަމަ ކުރުމަށް މިއަހަރުގެ ބަޖެޓުން ތަޢުލީމީ ދާއިރާއަށް ވަނީ 8.98% ކަނޑައެޅިފަ. އެއީ ގާތްގަނޑަކަށް 2.7 ބިލިއަން ރުފިޔާ. މިއަހަރުގެ ކިޔެވުން ފެށުނު އިރުގަ ސަރުކާރުގެ 213 ސްކޫލް އެބަހުރި. އޭގެ ތެރެއިން 134 ސްކޫލެއް މި ސްކޫލް ހިމެނޭ ގޮތަށް މިހާރު ވަނީ އެއްދަންފަޅިއަށް ބަދަލު ކުރެވިފަ. ދެން ހުރި 79 ސްކޫލް ވެސް އެތަންތަނުގެ ހާލަތު ދެނެގަތުމަށްފަހު، ވަކި މުއްދަތެއްގެ ތެރޭގަ އެއްދަންފަޅިއަށް އިރާދަކުރެއްވިއްޔާ ބަދަލު ކުރެވޭނެ. މިއަދު މި ހުޅުވިގެންދާ ސްކޫލްގަ ކިޔަވާދޭނީ ހުސް ދިވެހި ޓީޗަރުންކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އަޅުގަނޑުމެން މި ބޭނުންވާ ޖަޒީރާ ސްކޫލްގެ ނިޒާމަށް މުޅިން ބަދަލުކުރުމަށްޓަކާ މި ދާއިރާގަ ބިދޭސީން މަދުކޮށް، ދިވެހިން އިތުރުކުރުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު އަމާޒެއް. ސަރުކާރު ސްކޫލްތަކުގަ މިދިޔަ އަހަރު ކިޔަވާދިން ދިވެހި ޓީޗަރުންގެ އަދަދު ވަނީ އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު 2% އިތުރުވެފަ. އަދި ބިދޭސީ ޓީޗަރުންގެ އަދަދު ވަނީ 16%އަށް ދަށްވެފަ. މިއަހަރު 9800އަށްވުރެ ގިނަ ޓީޗަރުން ކިޔަވާދޭއިރު މި ފަރަގު މިއަށްވުރެސް ބޮޑުވެގެން ދާނެ. އޭގެ އިތުރުން ރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީން މިއަހަރު ދަސްވެނިވާ 600އަށްވުރެ ގިނަ މުދައްރިސުންގެ ސަބަބުން ތައުލީމީ ދާއިރާގަ ދިވެހި ޓީޗަރުންގެ ހިއްސާ ބޮޑުވާނެ. މިއީ ތައުލީމީ ދާއިރާގަ ޒުވާނުން އިތުރުކުރުމުގެ ސިޔާސަތު ތަންފީޒު ކުރުމަށް ލިބޭނެ އިތުރު ބާރަކަށް ވެގެންދާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ ތަރައްގީއަށްޓަކާ މިއަދު ކުރަންޖެހިފަ އޮތް އެންމެ މުހިއްމު މަސައްކަތަކީ މީހުން ބިނާކުރުން. އިންސާނީ ވަސީލަތްތައް ތަރައްގީކޮށް އިތުރުކުރުން. މި ސަރުކާރުން ރާއްޖޭގެ ތަރައްގީއަށްޓަކާ ކުރާނެ އެންމެ މުހިއްމު، އެންމެ ބޮޑު މަސައްކަތަކީ ވެސް މިއީ. އަޅުގަނޑުމެން ވައުދުވީ ފަދައިން ތައުލީމީ ފުރުސަތުތައް ފުޅާކުރުމުގެ މަސައްކަތް މި ސަރުކާރުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން މިއަންނަނީ ކުރަމުން. ތައުލީމީ ސިޔާސަތުތައް މުރާޖަޢާކޮށް، ދަރިވަރުންނަށް ހުޅުވާދެވެން ހުރި ދޮރުތައް މިއަންނަނީ ހުޅުވާދެމުން. އަޅުގަނޑުމެން ގާތުގަ ރައްޔިތުން ކުރި އެއް ޝަކުވާއަކީ، މަތީ ތައުލީމަށް ކުރަންޖެހޭ ޚަރަދު ބޮޑުވެ، އެކަމަށް އުފުލަންޖެހޭ ތަކުލީފްތައް ގިނަވުން. މަތީ ތައުލީމަށް ދޫކުރާ ލޯނުގެ އިންޓްރެސްޓް ބޮޑުކަމުގެ ޝަކުވާވެސް އަޅުގަނޑުމެން ވަރަށް ގާތުން އަޑުއެހީމު. މި ޝަކުވާތައް އަޑުއެހުމަށްފަހު، މި ސަރުކާރުން މަތީ ތައުލީމުގެ ސިޔާސަތު އެކުލަވާލި. އެއީ ރާއްޖޭގަ ބެޗެލާސް ޑިގްރީއަށް ހިލޭ ކިޔެވުމުގެ ފުރުސަތު ފަހިކޮށްދިނުން. އޭގެ އިތުރުން، ރާއްޖޭން ބޭރުގަ ކިޔަވާ ދަރިވަރުންނަށް ދޫކުރާ މަތީ ތައުލީމުގެ ލޯނުގެ އިންޓްރެސްޓް 3%އަށް މިހާރު ވަނީ ކުޑަކޮށްފަ. މަތީ ތައުލީމް ހާސިލް ކުރުމަށް ނަގާ ލޯނު އަނބުރާ ދައްކަންޖެހޭ މުއްދަތު ކުރުވުމަކީ ވެސް ބޮޑު ޚަރަދުތަކެއް ކިޔަވާ ދަރިވަރުންނަށް ކުރިމަތިވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އެކަމަށް މި ސަރުކާރުން ހޯދަދިން ހައްލަކީ ލޯނު އަނބުރާ ދައްކަންޖެހޭ މުއްދަތު ކުރިއަށްވުރެ 25% އިތުރުކުރުން. ހަމަ އެއާއެކު، މަތީ ސާނަވީ އިމްތިހާނުގަ އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ދަރިވަރުންގެ ސްކޯލަޝިޕް އޯއައިސީޑީ ގައުމުތަކުގެ ޔުނިވަރސިޓީތަކުން ހޯދޭނެ މަގު މިހާރު ވަނީ ފަހިކޮށްދީފަ. މީ މި ސަރުކާރުގެ ފުރަތަމަ 30 ދުވަހުގެ ތެރޭގަ ކުރަން ކަނޑައެޅި ކަންކަމުގެ ތެރެއިން ހާސިލް ކުރެވުނު ވަރަށް މުހިއްމު ކާމިޔާބެއް. މިއަދު އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭ އަނެއް ކާމިޔާބަކީ، ދަރިވަރުންނަށް ހެނދުނުގެ ނާސްތާ ދިނުމަށް ކަނޑައެޅި ސިޔާސަތު މިއަދު ތަންފީޒުވާކަން. ދިރާސީ އާ އަހަރެއްގެ ކިޔެވުން މިއަދު ފެށުނުއިރު، މާލެއާ އެކި ރަށްރަށުގެ 25 ސްކޫލެއްގަ ދަރިވަރުންނަށް ހެނދުނުގެ ނާސްތާ ދޭން މިއަދު ވަނީ ފެށިފަ. ދަރިވަރުންނަށް ހެނދުނުގެ ނާސްތާ ދިނުމަށް މެނިފެސްޓޯގަ ކަނޑައަޅާފަ ވަނީ ވަރަށް މުހިއްމު ސަބަބަކަށްޓަކާ. ދިރާސާތަކުން ދައްކާ ގޮތުން ހެނދުނުގެ ނާސްތާއަކީ ދުވަހުގެ އެންމެ މުހިއްމު ނާސްތާ. ހެނދުނު ސައިނުބޮއެ ހުސްބަނޑާ ސްކޫލަށް ދާ ކުދިން ގިނަކަން ޓީޗަރުން އަޅުގަނޑުމެންނާ ހިއްސާކުރި. އެކަމުގެ ސަބަބުން ކުދިންގެ އުނގެނުމަށް ހުރަސްއަޅާ ކަމަށާ، ހެނދުނުގެ ނާސްތާއިން ސްކޫލް ފެށުމުން ކުދިންގެ ސިކުނޑި އުނގެނުމަށް މާ ބޮޑަށް ތައްޔާރުވާނެ ކަމަށް ވެސް އެކިއެކި ދާއިރާތަކުން ފާހަގަކުރި. އެހެންކަމުން، މި ޕްރޮގްރާމް ފެށުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުދިންގެ އުނގެނުމަށާ ހެދިބޮޑުވުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅެއް. މި ސަރުކާރުގެ ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ ހާސިލް ކުރުމަށް ކަނޑައެޅި ކަންކަން އެކަށީގެންވާ ގޮތެއްގަ ފުރިހަމަވަމުންދާ ކަމީ، ރަނގަޅު ދުވެލީގަ ސީދާ މިސްރާބަށް ސަރުކާރު ދަތުރުކުރާ ކަމުގެ ހެއްކެއް. ކުރިއަށް އޮތް ދުވަސްތަކުގަ މާތް ﷲ ގެ ވާގިފުޅާއެކު، ސަރުކާރުގެ މަސައްކަތްތައް ހަލުވިވެ، ރައްޔިތުންގެ އުއްމީދުތައް ފުރިހަމަވަމުން ދާނެ. އެކި ކަންކަން ހާސިލް ކުރުމަށް ސަރުކާރުން ވަގުތު ތާވަލެއް އެކުލަވާލީ، އަޅުގަނޑުމެންގެ ވައުދުތައް ވީހާ އަވަހަކަށް ފުއްދަދީ، ނަތީޖާ ހާސިލް ކުރުމުގެ ބޭނުމުގަ. މިއީ ރައްޔިތުން ގެނައި ސަރުކާރަކަށް ވާތީ، އަޅުގަނޑުމެން ވެރިކަން މިކުރަނީ ހުރިހާ ކަމެއް ރައްޔިތުންނާ ހިއްސާކޮށް ކަންކަން ހާމަކުރަމުން. މި ހިތްގައިމު ސްކޫލް ރަސްމީކޮށް ހުޅުވާދިނުމުގެ އުފާ ލިބިގަންނަމުން، ރާއްޖޭގެ ހުރިހާ ދަރިވަރުންނަށް އަޅުގަނޑު މިއަދު ބުނެލަން ބޭނުންވާ ދެތިން ވާހަކައެއް އެބައޮތް. ތިޔަ ކުދީން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަންވީ ކަމަކީ، ތިޔަ ކުދީންނަކީ މި ގައުމުގެ ކުރިމަގުގެ ލީޑަރުންކަން. ތީ މި ގައުމުގެ އެންމެ އަގުބޮޑު ރައުސުލްމާލުވެސްމެ. ގައުމުގެ މިސްރާބު ސީދާކުރާނީ ލީޑަރުން ކަމުގަ ތިޔަ ކުދިންނަށް ވެވޭނީ، ދިރިއުޅުމުގެ ކޮންމެ ކަމެއްގަވެސް ނުރަނގަޅު ގޮތް ދޫކޮށްލާ، ރަނގަޅު ގޮތުގަ ހިފައިގެން. ސްކޫލް މަރުހަލާގަވެސް އަމިއްލަ ފައިދާއަށްވުރެ ބޮޑަށް އާއްމު މަސްލަހަތަށް އިސްކަން ދީގެން، ހަމަޔާ އިންސާފަށް ލޯބިކޮށް، ތަފާތު ވިސްނުމުގެ ކުދިންނާއެކު އުޅެން ދަސްކޮށްގެން. ދިމާވާ ކޮންމެ ކަމެއްވެސް ހައްލު ކުރަން ވާނީ ސުލްހަވެރިކަމާއެކު ކަމަށާ، އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް އިޙްތިރާމް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެކުވެރިންނާވެސް އަދި ޓީޗަރުންނާ މެދުވެސް އަމަލު ކުރަން ވާނީ އޯގާތެރިކަމާއެކު. ތައުލީމީ މަރުހަލާގަ ތިޔަ ކުދީންނަށް ލިބޭ އެންމެ ބޮޑު ހަކަތައަކަށް ވާނީ މައިންބަފައިންގެ ހެޔޮ ނަސޭހަތާ ޓީޗަރުންގެ ފުރިހަމަ އިރުޝާދު. ސްކޫލްގެ އެހެން ދަރިވަރުންނަކީ އާއިލާގެ މެމްބަރުކަމުގަ ބަލައިގަނެ، އެކުދީންނަށް އެހީތެރިވެދީ، ގުޅުން ދެމެހެއްޓުމަކީ މަދަރުސީ ހަޔާތުން ހޯދަންޖެހޭ އެންމެ މުހިއްމު ތަރުބިއްޔަތު. ތައުލީމީ ހަޔާތުގެ މި މަރުހަލާގަ ތިޔަ ކުދިން އަމާޒު ހިފަންވީ ހަމައެކަނި ތައުލީމީ އަރުތަތަކެއް ހާސިލް ކުރާކަށް ނޫން. ތިޔަ ކުދިން މިއަދު އުނގެނޭ އިލްމުގެ ބޭނުން މާދަމާ ހިފޭނީވެސް، އަދި ދިރިއުޅުމުގެ އައްސޭރިތަކަށް ފޯރާނީވެސް، ސަލާމަތް ސިއްހަތެއްގަ ތިބެގެން، ހަށިގަނޑުގެ ހެދިބޮޑުވުމާ އެއްވަރަށް ބުއްދިވެސް ތަރައްގީވެގެން. ސްކޫލް ބޭރުގަވެސް އިލްމު އުނގެނުމަށް ލޯބިކުރަން ވާނެ. ފޮތް ކިޔުމާ ދިރާސާކުރަން ދަސްކުރަން ވާނެ. ޓީޗަރުންނާ ގިނަގިނައިން ސުވާލުކޮށް، ކަންކަން އޮޅުންފިލުވުމަކީ ތައުލީމީ ހަޔާތުގެ އެންމެ މުހިއްމު އެއްކަންތައް. ތައުލީމީ މަރުހަލާގަ ތިޔަ ކުދިން ހާސިލްކުރާ އެންމެ އަގުބޮޑު މެޑެލް ކަމުގަ ހަދަން ވާނީ ރިވެތި އަދަބުތަކާ އިސްލާމީ އަޚްލާގު. ތިޔަ ކުދިންގެ ފޭރާންކަމުގަ ހަދަން ވާނީ ތެދުވެރިކަމާ އަމާނާތްތެރިކަން. އެއީ ތިޔަ ކުދިންގެ ދިރިއުޅުން އުޖާލާކޮށްދޭނެ ކަންތައްތަކެއް. އަޅުގަނޑު މިއަދު ރާއްޖޭގެ ހުރިހާ މުދައްރިސުންގެ އަރިހުން ވެސް އެދޭ ވަރަށް ބޮޑު އެދުމެއް އެބައޮތް. އެއީ ދަރިވަރުންގެ ހައްގުތައް ކަށަވަރުކޮށްދިނުމާއެކު، އެ ހައްގުތަކާ އެކުގައިވާ ޒިންމާތައް އެކުދިންނަށް ދަސްކޮށްދެވޭނެ މާހައުލެއް ގާއިމްކޮށްދެއްވުން. އުނގެނުމަކީ އެންމެން އެކުގަ ކުރާ ކަމަކަށް އަޅުގަނޑުމެން ހަދަންވާނެ. އެއީ ވަކި އުމުރެއްގެ، ވަކި ޖިންސެއްގެ، ވަކި މިންތިއެއްގެ މެދުގަ ހިނގާ ކަމެއް ނޫން. އިލްމާ ހުނަރާ އުނގެނުން އެންމެ ފުންމިނުގަ ކަށަވަރު ކުރެވޭނީ އެންމެން އެކުގަ މުޖްތަމަޢުގެ ހުރިހާ އެންމެން، އުމުރުން ދުވަސްވީ މީހުންނާ، އަންހެނުންނާ، ފިރިހެނުންނާ އެކި ގައުމުތަކުގެ މީހުންގެ ބައިވެރިވުމާ އެކު. ކިޔަވާދިނުމާ އުނގެނުމުގެ މާހައުލު މިގޮތަށް ބައްޓަން ކުރުމުން، ހަމްދަރްދީ ވާން އެނގޭ، އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރަން އެނގޭ ޖީލެއް ބިނާކޮށްދެވޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ، ރާއްޖޭގެ ކިޔަވާ ކުދިންނަކީ، އެކުދިން އުނގެނޭ އިލްމުން މި ރާއްޖެ ތަރައްގީކޮށް، ކުރިއަރުވާނެ ހެޔޮލަފާ ބަޔަކު ކަމުގަ ލެއްވުން. އިލްމު އުނގެނުމަށް ލޯބިކުރާ، އަދި އިލްމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ ބަޔަކު ކަމުގަ ލެއްވުން. މި ފެށުނު އާ އަހަރަކީ ރާއްޖޭގެ ތައުލީމީ ދާއިރާ ހުރިހާ ގޮތަކުން ވެސް ކާމިޔާބު އަހަރެއް ކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.